ওই তো। লাঠি কিতা করলো? এই লাঠিটা লইয়া বা বারো সাইডে। এই নাই দিবে কুটুকু, নাই। বুঝা যায় যেমন কবরস্থানো আমি বাস করলাম আর কি। আরে না, হবা কটাই বুড়া। দেখ নাই। এই, আমি কটাই বুড়া নায় নি? এই হারামজাদা নাই বল্টু। তোরে কতদিন কইছি আমারে নাম ধরি ডাকতে না কটাই মিয়া কইয়া। আমারে আব্বা ডাকতে, আব্বা। তোমার নাম কটাই বুড়াতে, মানষে নু ডাকে। এই, মানষে ডাকলে তুইও বাপরে নাম ধরি ডাকতে নি? ক, হারামজাদার ফুয়া, ক, আব্বা, আব্বা ক। আচ্ছা, আব্বা, আব্বা কটাই বুড়া। দিমু থাবড়া, বাদর খান কইস না। দিমু থাবড়া, বাদর খান কইস না। আরছে আমার মটকিটা গরম করিয়া, বুঝছো নি? কিতা অইলো? লাগি গেছো নি ফুয়ার লগে? কিওর আমি ফুয়ার লগে লাগতে? ফুয়ায় আমার লগে লাগে। মিছা মাতরা কটাই বুড়ায়, আমি কুনানো লাগলাম? তোমার জামাইয়ে যে মিছা মাতইন গো জানু বেটি। ও হুনলে নি? হুনলে নি তোর ফুয়ার মাত? আত্তি বারা ফুয়া অই গেছে, এখনো আম্মা আব্বা ডাকা হিকলো না। আল্লাহ মাবুদ, অইছে, চিল্লাইও না, আস্তে আস্তে এমনে হিকবো তো। আর কুনদিন হিকতো? বিয়াল্লা কইয়া আরছে। আমি কইছলাম তোমারে, তুমি তো আমার কথা হুনলায় না। কিতা হুনলাম না? কইছলাম ওগু হুরু থাকতে তোমারে আম্মা, তুমি আমারে আব্বা ডাকো, ইখান তো হুনলায় না। ছি, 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 অখান আবার কইরায় নি? ছি, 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 অখান আবার কইরায় নি? সাদে কইরাম নি, ও তোর ফুয়ারে আম্মা আব্বা ডাকতা হিকাইবার লাগি, পারলাম না তো। অইছে, অইছে, কই যাইতায় যাওগি। কই যাইতায় বা কটাই বুড়া? ও হুন, এই নাই বল্টুর ফুয়া, ক আব্বা। কটাই বুড়া আব্বা। এই, আগর খান নায়, বাদর খান ক। আগর খান নায়, বাদর খান ক। ইস রে, ও হুন তোর ফুয়ার মাত, জানে যে কিতা কয়। অইছে, আর কিচ্ছু করা লাগতো নায়, যাওগি বারইয়া। আরে ফুত গড়া। আরে ফুত গড়া। ও আল্লাহ, কিতা করতাম, একটা আঙ্গা যাবারে দেও, নাইলে ফুয়া মারিলিম বাড়ি বাড়ি। আমায় বুঝাইস না লো সখী আমি। তুই মতই নি রে, কুনু কারো আছে? কেনে বাজা, কুনু দরকার নি রে, মন চাচ্চা? ও বেটা, গাড়ি বার করছত না নি? ও যাইরাম বা, শরীরটা বেশি বালা নায় রে ও মন চাচ্চা, আর রুজি রোজগারও নাই রে বাজান। ও পুত, আমার মনাইরে দেখলে নি? ওই বা, দেখা তো রে ও, কেনে বা মন চাচ্চা? তার বউর লগে দরবার করিয়া ফুয়া গুতায় 4 দিন ধরি বাড়িত যার না। ওটার লাগি তো কই রে বো, অত সকাল বারাই গেলা। মনো কই রে বো, মন চাচ্চা গ্যারেজো থাকে বা। ও বেটা, আমার ফুয়া গুতারে কইস বাড়ি কানো আইতো, তার মায় কানতে কানতে পাগল অই যা। ও চাচা, তুমি অত চিন্তা করিও না রে বা, যদি বাড়িত যায় না, আমি ধইরা লই আইমু নে। এক বউ বিয়া করি আনছিল রে বাবা, মাথার চুল ফালাই দে। হুনো রে বা মন চাচ্চা, অনে আগের লাখান রুজি নাই, মানুষ তনি গাড়ি ঘোড়া বেশি। আমরা তো বুঝি রে বাবা, অইলে ই বেটিরে কে বুঝাইতো? হুনো মন চাচ্চা, অনে রে বাজান, আগের লাখান রুজি রোজগার নাই, মানুষের চেয়ে গাড়ি ঘোড়া বেশি বা। তুমি তাইন রে বাবা, ইখানটা বুঝছো বা। ও মন চাচ্চা, যাও রে বো, বাড়িত যাওগি। আমি তুমি মনাইরে পাই ফাটাইমু নে। আচ্ছা যাও রে। যাওগি, আচ্ছা। আসসালামু আলাইকুম বাবা। আচ্ছা, দেখি তাহলে তো। মাইজি গো। আইছেন? ও পুত, আইছস নি রে? তুই কই আছলে? আছলাম তো, কেনে? কেনে আবার? 4 দিন থাকি তোর কুনু খুঁজ পাত্তা নাই। বাড়িত আইয়া কিতা করতাম গো মাই? বাড়ি এখানোর মাঝে আইলে শান্তিও মিলে না। বাড়িত শান্তি মিলে না? ওই, ওই, বাড়িত শান্তি পাইতা কেনে? তোমার তো শান্তির জাগার অভাব নাই। এরে হুনো, না করলাম উল্টা পাল্টা মাতবায় না, বুঝছো নি? এমনেও মন মিজাজ বালা নায়। ওই, ওই, বালা কথা কইলে উল্টা পাল্টা অই যায়, নায় নি? ও তোর কারণেও বাড়িত আইতে জানে কয় না। কেনে? আমি তোমারে কামড়াই নি? ওই যে বাড়িত তিনটা মানুষ, খাইলা নি না নি, ইতা তোমার খেয়াল আছে নি, হি? এরে হুন, তোর খানির বুঝ আছে কতটুকু, তোর জামাই লাগে না। কিতা? তুমি কিতা কইছো আমারে, হে? কিতা কইরায়? এই বেটি, ইতা কিতা লাগাইলে গো? 4 দিনে আমার ফুয়াগু বাড়িত আইছে, আওয়ার লগে লগে তুই লাগাইলে খেটখেটি। এই মহিলারে লইয়া গো মাই, আর সংসার করা যাইতো নায়। কেনে? আমার লইয়া সংসার করতায় না কেনে? আমার তো সন্দেহ। কিতা? এই, কিতা তোর সন্দেহ অইবো? হে? সন্দেহ কিতা? আজ কুত্তা বাড়িয়া মারি ফালাইতো। ও বেটা, ই বেটি গুরু মাত মাতিস না। তুই আরে ফুত ঘরো আয়। কই যাইতাম বেটি ঘরো? ইখান ঘর নি? লাগের আমার গেছে দুজখ। ও, আচ্ছা, আচ্ছা। তে যাও না, স্বর্গ তুকাও, ইনো আইছো কেনে? ধুর, আর থাকতাম না ভাই, গিয়া যা গো বেটি। চিন্তা ভাবিয়া কিচ্ছু করলাম না। ও ফুত, ও ফুত, যাইস না রে ফুত। ইয়াল্লা দেখলায় নি। ও যা গো বেটি, তোর কারণে আমার ফুয়াগুতে ঘরো আইয়া শান্তি পায় না। জাল দেখলে বাঁচি না। এ কিতা করলায় বেটি তুমি? আইজ 4টা দিনে আমার ফুয়া বাড়িত আইছিল। 4টা দিনে আমার ফুয়া বাড়িত আইছে। পারলায় না নি গো মাই, ফুয়াগুরে মানষর মতো মানুষ করতায়। আবার মাতরা। বেটির হালত। চুরি তো চুরি, তার উপরে আবার সিনা চুরি। আমার ফুয়াগুতা আইলো, ঘরো বইয়া কিছু খাইতেও পারলো না। আল্লায় জানে কই যার আর কই অর। কিতা রে? ও বা, আমার মনাইরে দেখলায় নি? মনাই? না, কই গেছে? আইজ 4 দিন ধরি বাড়িত গেছে না বা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও কিতা কস? ইলা না তুকাইয়া থানাত যাগি, থানাত যাগি। না বা, ইলা মাঝে মাঝে 3-4 দিন হে বাড়িত যায় না। ও আচ্ছা, আমি আরো মনো করছি ডাকাইতে না কিতা পাইলো। আচ্ছা, বাড়িত যায় না তে থাকে কই? আহা, ইলা জানলে তো আর তুকাইলাম না অনে। অইলে মতইয়ে কইছে হে গ্যারেজো থাকে বুলি। আমার মনো অর অইন্য কিচ্ছু আছে। অইন্য কিচ্ছু? কিতা বা কটাই ভাই? আচ্ছা, আচ্ছা, ক চাই, তার বউয়ে তারে সাতায় নি? আর কইরায় নি কটাই ভাই, অউ বউর লগেউ দরবার করিয়া হে বাড়ি ঘর ছাড়ি দে। তাইলে আমার টার্গেট সঠিক, খবর লইয়া দেখ, বিয়া কিবা আরো খান করিলছে। অইতো পারে রে বো কটাই ভাই, বাড়িতো আয় না, এর বাদে খায় খরচও দেয় না। তাইলে আর কথাউ নাই, কাম লইলিছে। হে, ও কিতা কও? আমরা উপাস মররাম, হে বুলে হেঙ্গা করে, আচ্ছা, উবাও খাড়াও। এই, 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 মুন্তাজ, আমি তো আইডিয়া দিলাম বে, দূর অইলা, শিওর অইয়া যাইতা। পাগল না কিতা। দেখো সাইবা। কায় মাহারে ওরা, আমারও কি নাহি দরদি। আফজলা ছাড়া রে আমি। কিতা গো আফজলা মাই, কই যাইতায়? বাড়িত যাইতাম বে মতই ভাই। কার বাড়ি যাইতায়? কেনে বে মতই ভাই, তুই যেমন জানোস না, আমার বাড়ি থাকি যাইতাম। এই আফজলা, মঞ্জলা, প্রাঞ্জলা, ইখান তো কটাইচার বাড়ি রে, তোর বাড়ি অইলো কিলা? ও তো বে মাখাল, অখানো আমার বাড়ি, কটাই চাচা আমার আব্বা বে। ও হুনো বে বাটের মাত, এই বাপরে চাচা ডাক রে, নেনি? তুই কটাইচার ফুয়া কুনদিন অইলে রে? জানু বেটিয়ে কইছইন না নি, আমি কটাই চাচার ফুয়া। ওরে মনা, তুই বাড়িত গিয়া জিকাইস, তুই কটাইচার ফুয়া নায়? এ মতই ভাই, তুই জানোস নি আমার বাপ কে? তোর বাপ কে, বাপ কে রে মঞ্জলা, আফজলা, তোর বাপ কে, তোর বাপ। ও, তোরে, তোর বাপের নাম সহ মনো অই গেছে আমার। মন্তাজ চাচা অইলা তোর বাপ, আপন বাপ। দূর খবিস কানর, ফেরত কানর। মন্তাজর ফুয়ার নাম তো মনাই বে। আন্তাজি মাঝে ফেরত তোর ফেরত। তোর লগে মাইতে আমার মুখ তিত্ত অই গেছে। আমি অখন ও মেম্বরর দোকানো গিয়া ললিপপ খাই। ললিপপ খাইয়া মনো করি তোমার বাপের নাম অইলো মন্তাজ। আন্তাজ করি চললো। অত নি রে, বন্ধু কিতা করছ? ভালা আছত নি? ওই বন্ধু ভালা আছি, কিতা করবা? না রে বন্ধু, কুন্তা নাই। ইয়ে তোর গাড়ি কই বে? গাড়ি খান রে ভাই নানি, আইজকু সকালে মাজনে নিছে কি? কেনে, কেনে? কিতার লাগি? কিতা আর করতে? টিপটাপ নাই, বুঝছস নি? তার ভাড়া ঠিক মতো দিতাম পারি না। ইয়া, ইয়া। এখন কিতা করতে? দেখি রে ভাই, অন্য কুনু কাম পাইনি, বুঝছস নি? রুজর কাম করতে অইবো কি, আর কিতা? না, না, এক কাম কর। তুই আইজ তনে আমার খান চালাইবে। ও কিতা কস রে মতই, এই, আমি যদি তোর খান চালাইতে অইলে তুই কিতা করবি? মনাই, বন্ধুত্ব কিতার লাগি রে? এক বন্ধুয়ে আরক বন্ধুরে বিপদো সাহায্য করতো। হুন, গাড়ি ইখানরে বদলা বদলি চালাইমু। মানে তুই একদিন চালাইবে, আমি একদিন চালাইমু, বা তুই এক টাইম, আমি এক টাইম। ওকে বন্ধু, আর আচ্ছা। চাও খাইগা বাজারো। চল, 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 মন খারাপ করিস না। গো মাই, যে গরম। এ কই বে? ও ভাই, আয়। কই আছলা আস্তা দিন? গুল্লা খেলা, লগে কফটিও দুই দান খেলাইয়া আইছি। ইয়ে, ইয়ে, ও বয়সে তোমার গুল্লা আর কফটি খেলাইতে জানে কোননি? এই কন্যা জোরপুরি, কইয়ানু গেলাম আমার মনাইরে দোকানিত বারইর, আমি কই আছলাম, কই আছলাম, ইতা জিকাস কেনে? এরে বউ, তোমার সাব নু আইয়া গেলা বা। আইছিল নি, আমি আরো তন্ন তন্ন করি আস্তা গাঁও তুকাইয়া আইছি। আমার ফুয়াগুতা ঘরো আইয়া হামাইতেও পারছে না। ওই, ওই, এখন দিলেও সব দোষ আমার। তোর না দেখার, আইতেও লাগাই দিলে দরবার। ওই যে খাড়া হতে লাগাই তো অখন হরি বইয়ে কুস্তি, হে। ফুয়া যে আইলো খরচপাতি কুন্তা আনছে নি? ঠেকছইন আনতা। ও কিতা কও বেটি, পয়সাও দিয়া গেছে না নি? দিল নাকি বান? তোমার বৌমা সুযোগ দিল নি? আম্মা, খামোখা আমার দোষ দিবা না। আপনার ফুয়ার খাইছলত বালা না, অখান কউক্কা। খালি খাইছলত নায় বেটি, ইগুর চরিত্রও বালা না। ইয়ে, ও কিতা কও তুমি? বাপ অইয়া এই কথাখান কইলায় কিলা? ঠিকও কইরাম, ফুয়ায় মনো কয় বিয়া আরোখান করিলাইছে। হ্যাঁ? আব্বা, ও কিতা কও? আর তোমারে ইতা কে কইলো? কটাই ভাইর লগে দেখা অইছে, তাইন তো অলাউ কইলা। ইয়া আল্লাহ, আল্লাহ, আমার এখন কিতা অইবো আব্বা? এরে, আন্তাজি মাতিও না, আমার ফুয়ারে আমি বালা করি চিনি। বালা করি চিনো না নি? আজকে আউক্কা চান্দু বাড়িত, বুঝাইমু কত ধানে কত চাউল। ও কিতা করলা? ও যে এখন বেড়াত বেজার লাগাই দিলা, তুমি দেখছো না আমার ফুয়া বিয়া করছে? এরে কদম চিল্লাইস না, ফাদে বুঝা যায় নজরর আলামত। ও ভাই চাউল চাইর পাল্লা দে, বেচিয়া মাছ তরকারি কুন্তা আনি যা। যা। এরে, কই গেলে? কিতা? ও ভাই, আও চাই। আল্লাহ। কিতা অইছে? ঘরো হামানি নিষেধ না কিতা? না, কইয়ার তুমার ফুয়া কই? ওই তো, ও মাত্র বার অইয়া গেল। কেনে? না, এমনেউ। এরে হুনো, মাথায় বড় উতাল করে। এক কাপ চা দেও। আচ্ছা, দিরাম, ঘরো আও। না, অনো বই, বাক্কা বাতাস লাগে। যে গরম দের। তোরে পুতুলের মতো করে সাজিয়ে হৃদয়ের আঙ্গিনায় রাখবো। তোরে, তোরে ঝিলিমিলি পুতুলের মতো রে, আমি মনেরই কুঠাতে রাখবো। আমি নাই, নাই রে, কিতা বে, চা নাই নি? হ্যাঁ? চার নিশা তো কাটি যার। দিরাম তো। দেখি, আগে হাত মুখখান ধুইলে, এরপরে খাইমু নে। ওই দেখো, গেছইন গিয়া কুনবায়দি বার অইয়া। থইয়া গেলাম অনো, আইয়া খাইলে খাইবা নে। ও সোনা মাই গো, চা বিস্কুট রেডি। মনো কয় জানো বেটি আমার লাগি থইয়া গেছইন। আমি খাইলাই। না বইয়া খাই। যে পেটো ভুক লাগছে। এই, দূর, দূর, দূর। কিতা অইছে? গুলাম খানর চা আনিয়া দিছলা গো জানু, খাইতাম পারলাম না। কেনে? বিলাইয়ে খাইলাইছে। বিলাই? কিতা রে আফজল? দূর গোলামর ফুয়া। হউ দে, হউ দে। খাইছে তো খাইছে, অখন আবার আমারে উফতা গালিয়ার। অইছে, আফেরতা জাবাল খাইলাইছে, বুঝছে না। আমি তুমারে বানাইয়া দিরাম। ওই, তুমারে বানাইয়া দিরাম, আফেরতা বুঝছে না, না? আবা কটাই মিয়া। ও ভাই, ও ভাই। এই বিলা, বিলা। আব্বা, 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 আব্বা। পারতাম না কইতাম। মতইয়ে কইছে তুমি আমার আব্বাও নায়। ইখান কিতা কইবে, এই? মতইয়ে জানলো কিলা? আর হে তোর বাপ? হে কইছে নানি, আমার আব্বা মন্তাজ আলী। কিতা? মন্তাজ আলী? কষ্ট করলাম আমি আর মন্তাজ আলীর নাম আয় কিলা? এরে বুড়া বেটা, আমার জানু বেটিরে মারলে তুমারে কামড়াইলাইমু। তুমি বিনে আকুল পরাণ, তুমি বিনে আকুল পরাণ থাকতে চায় না ঘরে রে, সোনা বন্ধু ভুইলো না আমারে। আমি এই মিনতি করি রে, এই মিনতি করি রে, সোনা বন্ধু ভুইলো না আমারে। কিতা রে মনাই, আস্তাটা দিন যুদিন গান গাওয়াত থাকস, তুই রুজি করতে কুন সময় ক চাই? তে কিতা করতাম রে বন্ধু, টিপটাপ নাই, বুঝছস নি? ও বই রইছি অনো। আচ্ছা, ক চাই আমারে, অনো বওয়াত থাকলে তুই কিতা টিপ পাইবে নি রে? আর কইস না রে বন্ধু, ঢাকা দক্ষিণ তনে ফুরকাতি বাজার এক টিপ মারছলাম, বুঝছস নি? 50 টেকা রুজি করছলাম, 20 টেকা খাইলছি চা পান, 30 টেকা প্যান্টর জেবো ভরিয়া গড়িয়া আইরা। আরে ভাই, বারাইয়া ধান্দা না করলে রুজি করবে কিলা? বিকাল অইলে তো বাড়ি ঘরো খরচ লইয়া যাইতে অইবে না নি? ওই, ওই, বাজার তো লাগবো। হুন মনাই, তোর কষ্ট দেখিয়া আমি গাড়িটা তোরে দিছি, ইখান ভুলিস না, না করলাম। ওই বন্ধু, আচ্ছা আমি যাইরাম, চিন্তা করিস না। আস্তা দিন বই থাকলে তুই রুজি করবে কইতো নিবে, হ্যাঁ? ইতা করলে তো জানি তো রে বাবা, মাহাজন অইগেলে সব বদলে যায়। ধুর। ওই গাড়িটা, ওই তো উঠছে। চাঁদের কপালে চাঁদ টিপ দিয়ে যা, আয় আয় চাঁদ মামা টিপ, আয় আয় চাঁদ মামা টিপ দিয়ে। এই আফজল নি রে, অনো খাড়া অ চাই। কিতা বা মন্তাজ আলী? এই দূর যাউঙ্গা পানি খাওরার ফুয়া, ই বিয়াদ্দবর লাখান মাতাস কেনে? কেনে বা, মানষে তুমারে মন্তাজ আলী ডাকে না নি? মানষে ডাকে করি, এর লাগি কিতা তুইও ডাকতে নি? ওই যে বেবাট যে বেবাটু। গাইল দিলাইলায় রে বা মন্তাজ আলী, আসল খান জানলে না নি, গাইল দিলায় না অনে। আসল খান আবার কিতা রে? গাউর সেট-উট বনি গেলে না কিতা? না বা, মতই ভাইয়ে কইছে না নি, তুমি আমার আব্বা বুলে। দুয়াই আল্লার, আরো বদনাম বার করে রে নি। এক ফুয়ায় মাথার চুল-উল রাখে না, তুই আরোগু নাজিল অইরে নি। ও বা মন্তাজ আলী, তুমি হাছাউ আমার আব্বা নায় নি? না রে পুত, আমার কুনু পায় ফুরুতা নাই। মন্তাজ আলী এখনো বিয়াও করছইন না। বেইমান কুনানর, খবিস কুনানর, বিয়া করছস না তে বাতেশা বেটি তোর কিতা? আমার কুন্তা নাই রে বাবা, বাতেশা অইলো মনাইর মা, দেখি আমারে যাইতে দে, আর তো আমার মাথা নষ্ট করিয়া। ইয়া আল্লাহ, বেইমান বুড়া, তুই আমার বাপ না তে কেগু আমার বাপ? কটাই বুড়া তো অইলো গিয়া কটাইচ্ছা, আন্তাজি খালি মাতে, ফুয়ারে অস্বীকার করিলা। আইজি গো। আইরাম। কিতা বেটা, আইছিস নি? ই কিতা বেটা? খালি লতা আর হুটকি দেখি, মাছ কই? মাছ উছ আনতাম পারছি না গো মাইজি। রুজি রোজগার থাকলে তো আনতাম। রুজি রোজগার ঠিকউ আছে, অইলে টেকা পয়সা যায়গি ফাতাইরে। কিতা? ও মাইজি, ইগে কিতা কইবো? টেকা পয়সা বুলে আমার ফাতাইরে যায়গি? ইগু তার মাত হুনিস না, তোর বেটি বেগ লো। দেখি রাখো, আর মুখ বন্ধ করতাম কিতা গো, হি? উচিত মাতলে গুছিত ধরিলায় না নি? জানো লান করে। এই বেটি, কিতা কইতে চাইরে তুই, হ্যাঁ? এ রে, সুন্দর করি মাতো। মনো করছো নি আমরা কুন্তা জানি না, হি? এই, কিতা জানোস তুই, হ্যাঁ? কিতা জানোস? পয়সা রুজি করি দেখতে নি কুনুদিন? খাওরার তো অভাব নাই, তে রুজি করি আয় অইতো কিলা, হি? খাওরার অভাব নাই। ও মাইজি, ইগে কিতা কইতা? ই বেটিটা লাগছে আমার ঘরটা ভাঙ্গার লাগি। এই বেটি, ঘরো যা। বুঝছি গো মাই, সবতা বুঝছি। ফুয়ারে পাস দিরা, তুমি তো সব রিয়াক জাতর, খাইছ না বালা। কিতা কইলে? হুনছো নি মাইজি মাত তাই? অফিসর ঘরর খবিস। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। না রে, মারিস না, মারিস না, মারিস না, মারিস না, মারিস না। ইয়াল্লা, ইয়াল্লা, মারিস না, মারিস না, মারিস না। ইয়াল্লা, ইয়াল্লা। তোর অত বড় সাহস, এই! তুই আমার দাদা তুই চল। সাহসর দেখছস কিতা, হি? যদি ভালা অইয়া যদি থাকতে পারস, তাইলে আমার ঘরো থাকবে। নাইলে আমি যেন বাড়িত তোরে পাই না। খুব সহ্য অইবো কইলাম। সে তাই দিব গো, চিনস না তো। অফিসর ফুড়ির লাগি ঘরো শান্তি নাই। কত বড় কথা। ওগো মাইজি, এক ফুটা পানিও দিবায় না অফিসর ফুড়িরে, বুঝছো নি? আমি যেন ঘরো আইয়া যেন ঘর যেন খালি খালি পাই। যদি পাই মানে দেখবায়, ঘরো উঠে জ্বালাই দিমু। অফিস। কইছলাম গো মাই, কথা মাততায় না। খাইছলো তো মাই খাইলা। ওরে দেখি আমার। ও বা কটাই ভাই, খাড়াও চাই। ও বা, ফুয়া ইগু তুমার না আমার? ফুয়া ইগু কুন ফুয়ার কথা কইলি? অউ যে নাট বল্টু স্ক্রু ছাড়া জন্মাইছে এগু আফজলা। হ্যাঁ? মন্তাজ আলী, মুখ সামলাইয়া মাত। এগু পাগল অইলেও আমার ফুয়া বেটা। তুমার ফুয়া? তুমার ফুয়াতে ই আস্তা গাঁও আটি আটি আমার নাম কয় কেনে বা? ই বুঝতার আছে নি, যে যেখান কয় অখান লইয়াউ খালি ঘুরে। কুন পাপ করছিলায় রে বা, আর অউ বুঝা বইরাই। এই, খবরদার কইলাম মন্তাজ আলী, আমার ফুয়ারে তুই বুঝা কইবে না। ও সোনা মাই গো, সেতে ধরিলাইছে নায় নি? এরে কটাই ভাই, হে গাইয়া গাইয়া ঘুরের, হে বুলি আমার ফুয়া, ইতা কিতা কয়? ইখান তো আমার গেছেউ কইছে, তো কিতা অইলো? তুমার কুন্তা না অইলে আমি মন্তাজ আলীর সমস্যা আছে, বুঝছো নি? আমার বউর নানি, আতাইর ফুড়ি বাতেশার কানো গেলে আমার সংসার টিকানি দায় আছে। এই বেটা, এবলা তো কিতা করতাম? এখন কিতা আমার ফুয়া টিপা মারি মারিলতাম না কিতা? না বা, ইখান কইলাম নি, এক কাম করো, ফুয়া অগুরে বালা মানসিক ডাক্তার দেখাও, বুঝছো নি? যাইরাম গি। ওই, দেখাইমু। পাগল অইলে তো আমার ফুয়া, আমি তো আর ফালাইতাম পারতাম না। বন্ধু, ও মা তুই? বন্ধু, ঘরো আছত নি? হ্যাঁ? কিতা রে? না, ও আইছলাম, ওনে চাবি নে, গাড়ি গ্যারেজো থুই আইছি। গাড়ি গ্যারেজো থুই আইছো, চাবি নিতাম কিতার লাগি? রুজি রোজগার একবারে নাই রে ভাই। পরে তোর গেছে আরো বেইমান অইবো। দূর যা। এ মনাই, তুই কিতা আমার বন্ধু নায় নি? না রে বা মতই, রুজি রোজগার করিও আমার মন নাই, বুঝছস? আমার জানর উপরে উঠি গেছে রে ভাই। কে মনাই? বন্ধু, ঘটনা কিতা আমারে খুলিয়া ক, সমস্যা কিতা রে? ঘটনা কুন্তা নায় রে বন্ধু, বুঝছস? তুই চাবিটা রাখিলা, আমি দেশান্তরি অইছি। ও বন্ধু, পাগলামি করিস না। হুন, যা রুজি অইবো, দুইও বন্ধু মিল্লা বাইট্টা ছিড়া নিমু নে, টেনশন করিস না, টেনশন নাই। মতই টেকনিকে তোর টেনশন করা লাগিতো না। ইয়া, একটা নাই রুজি রোজগার। এর মাঝে বাড়ি এখানো গিয়ালে বউয়েতে জ্বালা যন্ত্রণা। তাদের করতাম। ও সুমি, ও বেটি, কই যাইতে? না করলাম না বেটি যাইতে না? আমি ইনো থাকি কিতা করতাম গো আম্মা, কও? তুমার ফুয়ায় তো বিয়া শাদী করিও লাইছে, আমি ইনো থাকি লাভ কিতা? দূর বেটি, ইখান তো হাছা নাও তো অইতো পারে। হাছাও বা আব্বা, আর না তাইন বাড়ি ঘরো আওয়া ছাড়ি দিলা কেনে? তোর কারণে আমার ফুয়াগু বাড়িত শান্তি পায় না। ও, সব অশান্তির কারণ আমি, নায় নি? তে আমি তো গেলেও শান্তি। তুমি ইলা যাইও না বেটি, তুমি যুদি ইলা যাইতে তাইলে হে বাড়িত আউক। অয়, অয়, আবার ফুয়ারে দি উড়া খাওয়াইতায়, নায় নি? অয়, অয়, হে আউক, আইয়া তুমারে বিদায় দেউক, আগে দেখি তার ফোন খুলা নি। এ বেটি, তুই ইতা কিতা মাতস? এ রে, তুমি মনাইরে একটা ফোন দেও চাই। দেখি বা, ও বেটি, তুমার ফোনটা দেও চাই বা। দিরাম। খুলিয়া দেও। মনাই নি বেটা? অনে তোর বউর লগে মাত, ও মাতো বেটি। হ্যালো, আমি আমার বাপর বাড়ি যাইরাম কি? কিতা কইলে? এই, তুই আস্তা দিন বাপর বাড়ি কেনে যাইতে বে? ভাই, দেখিয়া গাড়িখান চালাও রে বা। হ্যাঁ রে বা, ভাই চালাইরাম তো। এই বেটি কি? কেনে যাইতে কি বাপর বাড়ি আমারে কস না তে? এই, যাগো বেটি, বুঝছস নি? এই, তোরে কেগে কইছে আমি বিয়া আরোকটা করতে, কিতা বে? ভাই রে ভাই, ইতা করলে আমরারে লামাইয়া দিলাও। হ্যাঁ রে বা ভাই, তুমার তো যন্ত্রণায় মাততাম পারলাম না, বুঝছো নি? এই ক। হ্যাঁ? ইয়াল্লা, মারি লাইছে রে বা। Hello, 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 মাতো না কেনে? হ্যালো, কিতার তো শব্দ অইলো? ইয়াল্লা, কিতা হ্যালো, অইছে? আম্মা, হ্যালো, হ্যালো, আম্মা, আব্বা, কিতা অইলো? কিতার জোরে একটা শব্দ অইছে। দেখি আসেন, কি অইলো? ইয়াল্লা, মানুষ মারি লাইছে রে বা, করে ধরো। খাড়া কই যা, এ, খাড়া কই যা, কই যা। ও ভাই, ইয়াল্লা, কিতা করলাম বা? হায় হায় রে, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আল্লাহ, কিতা করতাম, কার ঘরে বাড়ি? ওই যে এটা। ও তো, ও তুই রে। ও তুই। ও তুই। ইয়া আল্লাহ, বাতাসে হারাই কোনো বাড়ি তুলা। ও আল্লাহ, কিতা যে করতাম এখন। কটাই চাচার বাড়ি হামাইতাম নি। ও কটাই চাচা, কটাই চাচা। এরা কই গেলা? কিতা? আমার ফুয়াগু কই? না, এমনিও। কি অইছে? আমার সেইটা বাদ দেও। খাইয়া থুড়া কাম আছে। আচ্ছা, করো। ও, ওই তো। ও কটাই চাচা রে। এ, কিতা অইছে? ও চাচা, আমি অ্যাক্সিডেন্ট করিলিছি বা। অ্যাক্সিডেন্ট করিলিছি? এ কিতা কস? ও চাচা, আমার কুনু দুষ নাই রে বা চাচা, বুঝছো নি? আখতাইও আগেদি পড়ি গেছে। ইন্না লিল্লাহ, মানুষ না আর কিছু মারছত বেটা? মানুষ মারিছে বা, কটাই চাচা, ও কটাই। হায় রে হায়, কার বুক খালি করিলাইছস রে। আচ্ছা, চিন্তা করিস না, আমি তো আছি। ও চাচা, মানষে আমারে পাইলে জানে মারিলিবো রে চাচা। পারতা নায়, যেহেতু কটাই মিয়ার জিম্মায় আইছো। এরে গিয়া দেখো না, কারে অ্যাক্সিডেন্ট করলো। খাড়াও, আগে ঘুরে শুয়ারি লই। ও, যাও বা কটাই চাচা, গিয়া দেখো। আমি জীবনে অ্যাক্সিডেন্ট করছি না বা চাচা, বুঝছো নি? সব দুষ বউর। তাইর লাগি আইজকু অ্যাক্সিডেন্ট করলাম। আহা, মনে হয় কেউ ইচ্ছা করি অ্যাক্সিডেন্ট করে না। তুই এক কাম কর, আমার ঘরো গিয়া চকির তলে লুকা, আমি গিয়া বিষয়টা দেখি আই। ও আল্লাহ, ও আমি কিতা করলাম রে বা? কান্দিস না বেটা, আয় ঘরো আয়। ওই, এক কাম করো, তারে ঘরো নিয়া আত পাও ধুগি, যার ঘরো খাইবার কোনটা দাও। দেখি আইছি আমি, কার বুক খালি করলো। যা, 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 চিন্তা করিস না, আমি আছি। যেহেতু আমার জিম্মায় আইছো, তার কুনতা অইতো না। দেখি কার বুকখান খালি করলো। ও কটাই ভাই। আহা, চিন্তা করিস না, আমি তো আইছি। আচ্ছা। কটাই চাচা, মনটা শক্ত করো রে বা। ওই, ওই, এরে হুনো, ইটা তো একটা দুর্ঘটনা, অ্যাক্সিডেন্ট কিতা কেউ ইচ্ছা করি করে নি বেটা? ও কটাই ভাই। ওবা মুরব্বি, ড্রাইভার তো ভাগি গেছে। আমি বারবার না করছি ফোনো মাততো না, এ বাদেও মাতে। হ্যাঁ? আচ্ছা নি, ফোনো মাতাত আছিল নি? তে তো ড্রাইভারর দোষ, অগুরে ধরিয়া দিতে আছলায় কয়টা। দৌড়াইয়া ধরতাম পারছি না বা, নাইলে। আচ্ছা, যাই হোক, আগে মুখখান দেখি, দেখি আমরার এলাকার নি। ও কটাই ভাই, মনটা শক্ত করো, কান্দিও না। ও মন্তাজ আলী, আড়ুয়া হোক, পাগল হোক রে ভাই, ইগু তো আমার ফুয়া। আমি কান্দিমু না কিলা রে ভাই? ও কটাই ভাই, আমার চুরা বাইত্তারে যেখানো পাই ধরিয়া আনিয়া দিমু, তুমি নিজর আতে শাস্তি দিও রে বা ভাই। আমার ফুয়া রাস্তাত পড়িয়া মরি রইছে আর আমি টেরও পাইলাম না। আল্লাহ। ওবা মুরব্বি, আমরা দেখি ড্রাইভার চুরর বাইচ্চা ওগু গেল কই? ওগুরে ধরতে পারলে ওগুর আড্ডি মাংস গুড়া করার দরকার। পাইতায় কই? হালার হালা তো ভাগছে। না বেটা, ড্রাইভার ভাগছে না। আমি জানি কই আছে। হাছা নি, তুই জলদি আয়, নাইলে ভাগি যিবো। কটাই চাচা, আমি থানাত ফোন দিছি, তারা আর। আমি মামা আছি, যাউক্কা আপনারা। যাউক্কা। যাউক্কা, যাউক্কা, যাউক্কা। আও, আও। আরে ড্রাইভার বুঝারে বার করিয়া দিলাইবায়। আই মারি লইতাম। আর কুন্তা লাগতো না, তারে বার করিয়া দিলাইবায়। টানিয়া বার করিয়া আনো। ড্রাইভার কই? ড্রাইভারে বার করি দাও। আইজ তারে মারি লইতাম। ও কটাই ভাই, তোমার বাড়িত লইয়া আইলা। কিতা বিষয়? অত মানুষ আমার বাড়িত। আমার আফজল কই? শুনছিলায় যে অ্যাক্সিডেন্ট অইছে, এই অ্যাক্সিডেন্টর পাটার বলি আমার আফজল। ও কিতা কইলায় গো, আমার আফজল? কই আমার আফজল? কটাই ভাই, আমার গুলাম বাইচ্চা কই? ওগুর ঠিকানা তো তোমার ফুয়ার লগে তারও দাফন অইবো। তোর ফুয়ার কুনুখানো নাই রে, মুন্তাজ আলী। আমার ফুয়ারে মারিয়া আমার বাড়িত আশ্রয় লইছে। কিতা কইলায়? তারে বার করিয়া দাও, তারে গাড়ি চালানি শিখাইতাম। এই, খবরদার, খবরদার কইলাম। তার গাত হাত দিবায় না। তার গাত হাত দিবায় না। কটাই ভাই। ও মুন্তাজ আলী, তোর ফুয়া আমার ফুয়ারে মারিয়া কেউর বাড়িত গেছে না, আমার বাড়িত আইছে। আমি কেমনে, কেমনে তার জীবন নষ্ট করি? কটাই চাচা, ইতা কিতা কও বা? বাবা রে, হে যখন আমার বাড়িত আইয়া আশ্রয় নিছে, আল্লায় আমারে তার জিম্মাদার বানাইলিছে। আমি তারে একটা সিঙ্গলর বাড়ি মারতে দিতাম না। যা রে মনাই, তোর উপরে আমার কুনু অভিযোগ নাই, কুনু অভিযোগ নাই, কুনু অভিযোগ। ও কটাই ভাই, আইজ তুমি যে ব্যবহার দেখাইলায়। আর কিচ্ছু কইও না মুন্তাজ আলী। আমার ফুয়া তো আমি ফিরত পাইতাম না। আমার বাবে আমার আল্লাহ আছইন। কটাই চাচা, তুমি আমারে মাফ করিয়া দিলেও আমি তো আমার বউরে ছাড়তাম না, তাইর কারণে আইজকু। এই, এই, খবরদার! ছাড়, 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 কইলাম। ছাড়। মন্তাজে আইবার সময় আমারে সবতা কইছে। হুনো গো মাই, তুমারে কই, যা অইবার তো অইগেছে। একটা পুরুষ মানষর মাথার মাঝে অনেক বুঝা থাকে বেটি। বুঝা যুদি কমাইতায় না পারো, তে বাড়াইও না। কারণ তুমার অপরাধর কারণে আমরা আইজ নিঃসন্তান। আমি জানি আমার অপরাধের কুনু মাফ নাই, এরপর তো মাফ চাইরাম, আপনারা সবে আমারে মাফ করি দেউক্কা। কটাই মিয়া, আমার মাথা জ্বলের বা। আফজল, বাবু, বাবা আমার, বাবা। ও কটাই চাচা, তুমি তাইন আওয়ার পরে দেখি তার জ্ঞান ফিরি গেছে। অউ তারে ধরিয়া ধরিয়া লই আইছি রে বউ। আলহামদুলিল্লাহ। ও কটাই ভাই, তুমি আমার ফুয়ার জিম্মাদার অয়, স্বয়ং আল্লাহ তুমার ফুয়ার জিম্মাদার অইগেছইন। অয় রে ভাই, শুকুর আলহামদুলিল্লাহ।